Kay piython suti kiyon sa diyayo Malasito na ni Malakani koloni Mitone utami Marunadu viris. సో ఫ్రెండ్స్ డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. సో అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో సాంగ్ తప్ప ఏముండదు. సో ఒకటి బీట్ మార్క్ ఉంటుంది, ఒకటేమో లిరికల్ ప్రాజెక్ట్ ఉంటుంది, రెండు ఉంటాయి. సో మీరేం చేస్తారంటే ముందుగా బీట్ మార్క్ ఓపెన్ చేసుకోండి. సో బీట్ మార్క్ ఓపెన్ చేసి 7 millisecond దగ్గర ప్లస్ ఐకాన్ మీడియా, నేను ఇచ్చే వీడియోస్ కావచ్చు లేదా వేరే వీడియోస్ కావచ్చు, మీకు నచ్చిన వీడియోస్ని యాడ్ చేసుకోవచ్చు. సో ఇప్పుడు ఫస్ట్ ఒక వీడియో, ఈ వీడియో కరెక్ట్గా స్క్రీన్ మొత్తం వచ్చేస్తుంది, మీరేం చేయాల్సిన అవసరం లేదు. సో మళ్ళీ 10 seconds 22 millisecond దగ్గర ప్లస్ ఐకాన్ మీడియా, ఇంకో వీడియో, దీన్ని కూడా సేమ్ ప్రాసెస్, జస్ట్ స్టార్ట్ చేసుకొని వదిలేసేయండి, కరెక్ట్గా ఉంటుంది బీట్ మార్క్ తగ్గట్టు. సో థర్డ్ వీడియో, దీన్ని కూడా సేమ్. సో ఇక్కడ వరకు మళ్ళీ ప్లస్ ఐకాన్ మీడియా, ఇంకో వీడియో, దీన్ని కూడా లాస్ట్ కొంచెం ఉంటే కట్ చేసుకోవచ్చు. సో ఇలా వచ్చేస్తుంది. సో ఇప్పుడు దీనికి ఎఫెక్ట్ ఏం పెట్టాల్సిన అవసరం లేదు, మొత్తం వీడియోలోనే ఉంటాయి. సో మీరు దీనికి ఎఫెక్ట్ అవసరం లేదు, జస్ట్ మీరు వీడియోస్ని యాడ్ చేసుకోండి అంతే. జస్ట్ ఫొటోస్ వీడియోస్ యాడ్ చేసుకుంటే ఇలా వచ్చేస్తుంది. సో ఇప్పుడు దీనికి ఎఫెక్ట్ అవసరం లేదు, ఆటోమేటిక్ దీంట్లోనే ఎఫెక్ట్ ఉంటుంది, అదే వచ్చేస్తుంది. సో ఇప్పుడు దీనికి లిరికల్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి, బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ సెలెక్ట్ ఆల్ చేసుకోండి పై నుంచి. సో కింద సాంగ్ ఉంటుంది, దీన్ని తీసేసి కాపీ 19 layers అన్నీ ఉంటుంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు 7 millisecond దగ్గర పేస్ట్ వేసుకోండి. సో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. ఫస్ట్ లిరిక్స్ అండ్ సెకండ్ లిరిక్స్కి ఎఫెక్ట్ ఉండదు. సో మీరేం చేస్తారంటే ఇప్పుడు ఫస్ట్ లిరిక్స్ని కాపీ చేసుకోండి, పై నుంచి కాపీ లేయర్ చేసి సెకండ్ దానికి పేస్ట్ టైల్ చేసుకోండి. సింపుల్ పేస్ట్ టైల్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు కంటిన్యూగా సేమ్ ప్రాసెస్ లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోవాలి. లాస్ట్ వరకు సేమ్ 1 by 1, కొంచెం ఇటు అటు అయితే అడ్జస్ట్ చేసుకోండి ఇలా ఫింగర్తో. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా ఇలాగే యాడ్ చేసుకోవాలి. సో ఇలా 1 by 1 చివరి వరకు సేమ్ ప్రాసెస్ మొత్తానికి ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. కొంచెం ఇటు అటు అయితే ఇలా జరపండి ఫ్రెండ్స్. సో ఇలా మొత్తం చివరి వరకు 1 by 1 యాడ్ చేసుకోండి. ఏమైనా మిస్టేక్ ఉంటే సరి చేసుకోండి. ఇలా కంటిన్యూగా మొత్తానికి యాడ్ చేసుకోండి. సో ఒక్క లిరిక్స్ని వదలకుండా మొత్తం చివరి వరకు ఇక్కడ వరకు యాడ్ చేసుకోవాలి, లాస్ట్ లిరిక్స్ వరకు. సో ఇక్కడ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్ అయినట్టే. సో ఒకవేళ ఏదైనా టెంప్లెట్ యాడ్ చేసుకోవాలి అనుకుంటే సో ఇప్పుడు 7 millisecond దగ్గర ప్లస్ ఐకాన్ మీడియా, టెంప్లెట్ యాడ్ చేసుకోండి. మీకు నచ్చిన టెంప్లెట్ మీ దగ్గర ఉంటే ఏదైనా యాడ్ చేసుకోవచ్చు. ఇలాంటి టెంప్లెట్ని యాడ్ చేసుకుంటే సో ఇప్పుడు 3 dots, ఫిల్ కంపోజిషన్ ఏరియా, ఇక్కడ బ్లెండింగ్, లైటింగ్, స్క్రీన్ చేసుకోండి. సో సింపుల్ ఈ విధంగా వచ్చేస్తుంది. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.